밤사이 비구름대가 빠르게 이동하면서 현재 제주에는 약하게 빗방울 정도 떨어지는 곳이 있습니다. 오늘 비보다 바람에 유의하셔야겠습니다. 현재 서해상에 저기압이 위치해 있는데요. 이 시각 제주 서부 지역인 한림읍 옹포항의 모습입니다. 바람이 점차 강하게 불면서 이 바닷물의 유속이 빨라지고 있습니다. 오늘 아침에 제주 남부와 동부 지역을 제외한 제주 전 지역에 강풍주의보가 발효되겠는데요. 순간적으로 초속 20m 이상으로 바람이 강하게 불겠습니다. 제주 공항에는 급 변풍특보가 발효 중입니다. 항공편 운항 정보 확인하시고 주변 점검 잘해주시기 바랍니다. 오늘 제주 전 지역에서 흐리겠고요. 제주 산지에는 아침까지 5mm 미만의 적은 양의 비가 오다가 그치겠습니다. 중산간 지역에서는 아침에 안개 유의하시기 바랍니다. 밤사이 제주에 열대야가 이어졌고요. 오늘 후텁지근하겠습니다. 현재 기온 북부 지역 30도, 그 밖의 지역 27도를 보이고 있습니다. 한낮 기온은 북부 지역 31도, 남부와 동부 지역 30도가 예상됩니다. 도서 지역도 흐린 가운데 오전까지 약하게 비가 오는 곳이 있겠습니다. 오늘 해상에 안개가 끼겠고요. 바다의 물결도 최고 4m까지 높게 일겠습니다. 현재 제주 남쪽 먼바다로는 풍랑주의보가 발효 중이고요. 북부를 제외한 제주 전 지역 앞바다에 아침에 풍랑특보가 발효되겠습니다. 해상 안전사고에 유의하시기 바랍니다. 주말에는 다시 정체전선의 영향으로 전국에 장맛비가 오겠는데요. 제주에도 비가 내릴 가능성이 있겠습니다. 무더운 날씨는 계속 이어지겠습니다. 기상정보였습니다.